الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ސުވަރުގޭގެ އެކި އެކި މައުޟޫޢުތަކަށް އިންސާފު ކުރަމުންދާ މި ދަރުސް ސިލްސިލާގަ މިއަދުވެސް ވާހަކަ ދައްކަމަށް ހަމަޖެހިފާނީ އިއްޔެ ވާހަކަ ދެއްކުނު މައުޟޫޢާ ގުޅުން ހުރި މައުޟޫޢަކަށް. އެއީ، ސުވަރުގޭގަ ﷲ ތަޢާލާ ލައްވާފައިވާ ޙޫރުލް ޢީނުންގެ އެ ވާހަކަތަކާ ގުޅޭ ގޮތުން ބައެއް ފަރާތްތަކުން އެބޭފުޅުންގެ ހިތުގަ އުފެދޭ ސުވާލުތައް ނުވަތަ އުފައްދާ ސުވާލުތަކާ ޝުބުހަތަކާ އެއަށް ހުރި ބައެއް ރައްދުތައް. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް ދަންނަވާލަން ބޭނުންވަނީ، ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ ޣައިބުގެ ތެރެއިން ހިމެނޭ ކަންތައްތަކެކޭ. އަދި މި ދުނިޔޭގަ ކަންހިނގާ އާދަޔާ އުސޫލުތަކާ ޚިލާފަށް މުޅިން އެހެން ނިޒާމަކުން ކަން ހިނގަމުންދާ ތަނެކޭ ސުވަރުގެ އަދި އާޚިރަތުގެ ގޯއްޗަކީ. އެހެނީ، ބަލަމާ ހިނގާ އަޅުގަނޑުމެންނަކީ ޣައިބަށް އީމާންވެގެން ތިބި ބަޔަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޣައިބުގަވާ އިލާހެއް. އެއާއެކުގަ ޤިޔާމަތް ދުވަހަށް އީމާންވުމަކީ ވެސް ޣައިބަށް އީމާންވުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. މީހާ މަރުވުމާ، ކަށްވަޅުގެ ޢަޛާބާ، ކަށްވަޅުގަ ލިބޭ ހެޔޮ ޖަޒާޔާ، އަދި އެއަށްފަހު އަލުން ދިރުއްވުމާ، ޙިސާބު ބެއްލެވުމާ، ޞިރާޠު މަގާ، ޤަންޠަރާޔާ، އެއަށްފަހުގަ ސުވަރުގެ ވެއްދެވުން، ހެޔޮ ޖަޒާ، ހެޔޮ ޢަމަލުތަކުގެ އަހުލުވެރިން ސުވަރުގެ ވެއްދެވުމާ، އަދި ނުބައި ޢަމަލުތަކުގެ އަހުލުވެރިންނަށް އެބައިމީހުންނަށް ޙައްޤުވެގެންވާ ޖަޒާ ނަރަކަ ވެއްދެވުމާ، މިކަންކަމަކީ މީ ޣައިބުގަވާ ކަންތައްތަކެއް. އަދި އެދުވަހުން ކަން ހިނގާނީ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ އިޙްސާސްތަކާ، އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ކަންތައްތައް ކުރިމަތިވަމުންދާ ގޮތްތަކާ މުޅިން ޚިލާފު. ދުނިޔޭގަ މީސްތަކުންގެ ކިބާގަ ލައްވާފައިވާ ޙަސަދަޔާ، މީސްތަކުންގެ ރުޅިވެރިކަމާ، އެއްބަޔަކު އަނެއްބަޔަކާ މައްސަލަ ޖެހުމާ، މިކަންކަން މީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ކިބާގަ ލައްވާފައިވާ ކަމެއްވެސް ނޫން. އެހެންވީމާ، ކުރިން ދެންނެވި ފަދައިން ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ އިޙްސާސްތަކާ އަޅާ ކިޔޭނެ ކަންކަމެއް ނޫން އެ ކަންކަމަކީ. ތިބޭފުޅުން މިތާގަ މި ދިޔަ ދަރުސް ސިލްސިލާގަ އަޑުއައްސަވާނެ ސުވަރުގެ ވަންތަވެރިންގެ ސިފަތަކާ، ސުވަރުގޭގެ ބައެއް ނިޢުމަތްތަކުގެ ވާހަކަތަކާ، އެކަންކަމުގަ ﷲ ތަޢާލާ ލައްވާފައިވާ މަތިވެރި ނިޢުމަތްތަކާ، މި ވާހަކަތަކުގެ ތެރެއިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވޭ އެންމެ ފުރަތަމަ ސުވަރުގެ ވެއްދެވޭ މީސްތަކުންގެ ވާހަކަ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، أول زمرة يدخلون الجنة على صورة القمر ليلة البدر. އެންމެ ފުރަތަމަ ސުވަރުގެ ވައްދަވާ، ސުވަރުގެ ވަންތަވެރިންގެ ޖަމާޢަތް ތިބޭނީ 14 ވިލޭރޭގެ ހަނދު ފަދައިން އެބައިމީހުންގެ މޫނުތައް ވިދާ ބަބުޅާ ޙާލުގެ. ދެވަނަ، ثم الذين يلونهم، ދެން އެއަށްފަހުގަ ސުވަރުގެ ވެއްދޭ ޖަމާޢަތުގެ މީހުން ތިބޭނީ، على أشد كوكب دري في السماء إضاءة. އުޑުގަ ފެންނަ އެންމެ އަލިގަދަ ތަރިތަކެއް އެއްފަދައިން މޫނު ވިދާ ބަބުޅާ ގޮތުގެ. އެބަހީ ފުރަތަމަ ވެއްދެވުނު މީހުންނަށްވުރެ ދެވަނަ ވެއްދޭ މީހުންގެ އަލިކަން ކުޑަވިއެއްކަމަކު، އެބައިމީހުންގެ ވެސް އަލިކަން އުޑުގަވާ ތަރިތައް ފަދައިން. ދެން އެއާއެކުގަ ސުވަރުގޭގެ ނިޢުމަތްތައް ސިފަކުރައްވަމުން ޙަދީޘް ކުރަނީ، لا يبولون ولا يتغوطون ولا يتفلون ولا يمتخطون. އެބައިމީހުން ސުވަރުގޭގަ ކުޑަކަމު ދިޔުމެއް، ބޮޑުކަމު ދިޔުމެއް، އަދި ކުޅު ޖެހުމެއް ނުވަތަ ނޭފަތުން އަރުދުވަސް ފޭބުމެއް މިފަދަ އެއްވެސް ކަމެއް ނުވޭ. މީ ސުވަރުގެ ވަންތަވެރިންގެ ސިފަތައް. އަދި ހަމަ އެފަދައިން، أمشاطهم الذهب ورشهم المسك. އެބައިމީހުން ބޮލުފުނާ އަޅަން ގެންގުޅޭ ފުނާ ހުންނާނީ ރަނުންނޭ. އަދި އެބައިމީހުންގެ ގަޔަށް އޮހޮރޭ ދަލަކީ މިސްކުގެ މީރު ވަސް ފަދަ އެ ދާ ގޮމަކަސްތޫރީގެ މީރު ވަސް ފަދަ ދަލެކޭ އެބައިމީހުންގެ ގަޔަށް އޮހޮރެމުން ދާނީ. ومجامرهم الألوة أي عود الطيب. އެބައިމީހުންގެ ދުންމަރު މުޖުމަރާތަކުގަ މީރުވަސްދުވާ ޢޫދުގެ ބާވަތްތަކުން ދުން އެޅޭނެ. أزواجهم الحور العين. އެބައިމީހުންގެ އަނބިންނަކީ ޙޫރުލް ޢީނުންނޭ. على خلق رجل واحد على صورة أبيهم آدم 60 ذراعا في السماء. އެންމެން ވެސް ތިބޭ ހުށީ އެއް އިސްކޮޅެއްގައޭ. އެބައިމީހުންގެ ބަފާކަލުން އާދަމްގެފާނާ އެއްވައްތަރު، އެކަލޭގެފާނުގެ އިސްކޮޅާ އެއްވަރު 60 މުށުގެ ދިގުމިނުގައި. މީ ސުވަރުގެ ވަންތަވެރިންގެ ސިފަތައް. އެހެންވީމާ، އަޅުންމެން ދުނިޔޭގަ އަޅުންމެންނަށް ކުރެވޭ ތަޖުރިބާ އެކި މީހުން، ދޮން މީހުން، ކަޅު މީހުން، ކުރު މީހުން، ދިގު މީހުން، މިހެން ގޮސް އެކި ރޫފައިގަ ތިބޭ މީހުން، އެކި އިޙްސާސްތަކާގެން ތިބޭ މީހުން، އަޅުންމެންނަށް މި ދުނިޔޭގަ މި ކުރެވޭ އިޙްސާސްތަކާ ސުވަރުގޭގަ ލައްވާފަވާ ނިޢުމަތްތަކާ އަޅާ ނުކިޔޭނެ. ހަމަ މި ވާހަކަތައް ބަޔާން ކުރައްވާފަވާ އެހެން ރިވާޔަތެއްގަ ވަނީ، آنيتهم فيها ذهب، އެބައިމީހުން އެ ސުވަރުގޭގަ ކެއުން ބުއިމަށް ބޭނުންކުރާ ކަންވާރުތައް ހުންނާނީ ރަނުންނޭ، ورشحهم المسك، އެބައިމީހުންގެ ގައިން އޮހޮރޭ ދަލަކީ މިސްކުގެ މީރުވަސް ފަދަ މީރުވަސް ދުވާ ދަލެކޭ، ولكل واحد منهما زوجتان، އަދި އެބައިމީހުން ތެރެއިން ކޮންމެ މީހަކަށް ދެ އަނބިން ދެއްވޭނެ ޙޫރުލްޢީނުންގެ ތެރެއިން. يرى مخ ساقيهما من وراء اللحم من الحسن. އެކަނބަލުންގެ ރީތިކަމުގެ ސަބަބުން ފައިދަނޑީގެ މަސްތަކުގެ ބޭރުން ވެސް އެކަނބަލުންގެ ކަށީގެ މަދު ފެންނާނެ. މި އިއްޔެގަ ވެސް ތިބޭފުޅުން އަޑުއައްސަވާ ޙަދީޘެއް. ސުވަރުގޭގަ، ސުވަރުގެ ވަންތަވެރިންނަށް ލިބޭ ދެ އަނބިންގެ ވާހަކަ، ޙޫރުލްޢީނުންގެ ތެރެއިން ލިބޭ ދެ އަނބިންގެ ރީތިކަމުން ގޮސް އެ ފައިދަނޑީގެ މަސްތަކުގެ ބޭރުން ވެސް އެންމެ އެތެރޭގަވާ ކަށީގެ މަދުގެ އަލިކަން ފެންނާނެ. އެހެންވީމަ، ކިހިނެއްތޯ އަޅުގަނޑުމެން މިކަން ތަޞައްވުރު ކުރާނީ؟ ރީތިކަމެއްގެ ގޮތުގަ ވެސް އަޅުގަނޑުމެންނަށް ވިސްނާ ނުގަނެވޭ ވަރުގެ ކަންތައްތަކެއް މި އަންނަނީ. ދެން ޙަދީޘް ކުރައްވަނީ، لا اختلاف بينهم ولا تباغض. އެބައިމީހުންގެ މެދުގަ އެއްވެސް ދެބަސްވުމެއް، ދެކޮޅުވެރިކަމެއް ނުވާނެ. قلوبهم قلب واحد. އެބައިމީހުންގެ ހިތްތައް ވާހުށީ އެކެއްގެ ހިތް ފަދައިންނޭ. يسبحون الله بكرة وعشيا. އެބައިމީހުން ހެނދުނާ ހަވީރު ﷲ ތަޢާލާއަށް ތަސްބީޙަ ދަންނަވާ ތިބޭ ހުއްޓޭ. އެހެންވީމަ ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ ދުނިޔޭގަ އަޅުންމެންނަށް މި ލިބޭ ނިޢުމަތްތަކާ އަޅާ ކިޔޭނެ ކަންކަމެއް ނޫން. އަދި ހަމަ އެފަދައިން ސުވަރުގޭގެ މި މަތިވެރި ނިޢުމަތްތަކަކީ އަޅުންމެންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލަށް ގެނެވޭ ވަރަށްވުރެ މަތިވެރި ނިޢުމަތްތަކެއް. ދިވެހި ޅެންވެރިޔަކު ވިދާޅުވެފަ ވަނީ، ގަލަން އެދުނަސް ނުލިޔެވޭހާ، ޝުޢޫރު ވެސް ނުގެނެވޭހާ، ބަލަން ލިބުނަސް ނުބުނެވޭހާ އަރާމާ ޢައިޝް ހުރި ތަނެކޭ. ބަޔާން ނުކުރެވޭހާ މަތިވެރި ނިޢުމަތްތައް ހުރި ތަނެކޭ. މިއާ އެއްކޮށް އަޅުން ކުރިން ދެންނެވި ފަދައިން މި ވާހަކަތައް މިހެން ހުރުމާ އެކުގައިސް ބައެއް މީހުން ބުނޭ، ސުވަރުގޭގެ ނިޢުމަތްތަކު ތެރޭގަ ފިރިހެނުންނަށްޓަކާ ކަނޑައެޅިފައި ވަނީ ޙޫރުލްޢީނުންނޭ. އެހެން ވެއްޖެނަމަ، އަންހެނުންނަށްޓަކާ ސުވަރުގޭގަ ވަނީ ކޮން ނިޢުމަތެއް ހެއްޔޭ؟ އެބައިމީހުން ބުނާ ކަހަލަ ހާދަހާ ނާއިންސާފެއް، ހާދަހާ ތަފާތު ކުރުން ބޮޑޭ. އެކަމަކު، ލޮބެތި އަޚުންނާ އުޚްތުން، ނިކަން ވިސްނާލައްވާ، ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ ފިރިހެނުންނާ އަންހެނުންނަށް ވެސް ޝާމިލް ވެގެންވާ ނިޢުމަތްތަކެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يعمل من الصالحات من ذكر أو أنثى وهو مؤمن. މުއުމިނަކު ކަމުގަ ވާ ޙާލު، ފިރިހެނަކު ވެސް އަދި އަންހެނަކު ވިޔަސް، ހެޔޮ ޢަމަލު ކުރާ މީހުން ދަންނައޭ، فأولئك يدخلون الجنة، އެބައިމީހުން ސުވަރުގެއަށް ވެއްދެވޭ ހުއްޓޭ، ولا يظلمون نقيرا، އަދި ކިތަންމެ ކުޑަ މިންވަރެއް ވިޔަސް އެބައިމީހުންނަށް އަނިޔާވެރިވުމެއް އެ ދުވަހުގަ ނުވެޔޭ. އެހެންވީމަ ކިތަންމެ ކުޑަ މިންވަރެއްގެ އަނިޔާވެރިކަމެއް، ނާއިންސާފެއް ވެސް އެ ދުވަހުގަ ނުވާ ދުވަސް އެއީ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، من عمل صالحا من ذكر أو أنثى وهو مؤمن. މުއުމިނަކު ކަމުގަ ވާ ޙާލު ޞާލިޙު ޢަމަލުކޮށް އުޅޭ ފިރިހެންތަކުންނާ އަންހެންތަކުން، فلنحيينه حياة طيبة، ހެޔޮވެގެންވާ ދިރުމަކުން އެބައިމީހުން ދިރުއްވާ ހުއްޓޭ، ولنجزينهم أجرهم بأحسن ما كانوا يعملون. އަދި އެބައިމީހުން ކޮށްއުޅުނު ހެޔޮ ޢަމަލުތަކުގެ ބަދަލުގަ އެއަށްވުރެ ވެސް ހެޔޮވެގެންވާ ޖަޒާއެއް އެބައިމީހުންނަށް ދެއްވޭ ހުއްޓޭ. ލޮބުވެތި އަޚުން، ކީރިތި ޤުރްއާންގަ ފިރިހެނުންގެ ވާހަކަ، ފިރިހެނުންނަށް ހުރި ކަންތައްތަކުގެ ވާހަކަ، ފިރިހެނުންގެ ނަން ޛިކުރު ކުރަމުން ދާތީވެ، މި ވާހަކަ ދަންނަވާ އަޞްޙާބު ބޭކަނބަލަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ދަންނަވަނީ. އުއްމު ޢައްމާރަތުލް އަންޞާރިއްޔާ ކިޔުނު ބޭކަލަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދަންނަވަނީ، ما أرى كل شيء إلا للرجال وما أرى النساء يذكرن بشيء. ހުރިހާ ކަމެއްވެސް ހުރީ ފިރިހެނުންނަށޭ، އަންހެނުންގެ ނަން ޒިކުރު ކުރެވޭ ތަނެއް ތިމަންނާޔަކަށް ނުފެނޭ. އެހިނދު ﷲ ތަޢާލާ މި އާޔަތް ބާވާލެއްވި. އެ އިލާހު ވަޙީ ކުރައްވަނީ، إن المسلمين والمسلمات والمؤمنين والمؤمنات، ހަމަކަށަވަރުން މުސްލިމު ފިރިހެންތަކުންނާ މުސްލިމު އަންހެން ކަނބަލުންނަށް، والمؤمنين والمؤمنات، މުއުމިން އީމާންވެގެންވީ ފިރިހެނުންނާ އީމާންވެގެންވީ އަންހެންތަކުންނަށް، والقانتين والقانتات، ކިޔަމަންތެރި އަޅުވެރި ފިރިހެނުންނާ ކިޔަމަންތެރި އަޅުވެރި އަންހެނުންނަށް، والصادقين والصادقات، ތެދުކުރަނިވި ފިރިހެނުންނާ އަދި ތެދުވެރި އަންހެނުންނަށް، والصابرين والصابرات، ކެތްތެރި ފިރިހެނުންނާ ކެތްތެރިވާ އަންހެނުންނަށް، والخاشعين والخاشعات، ބިރުވެތިވާ ފިރިހެނުންނާ ބިރުވެތިވާ އަންހެނުންނަށް، والمتصدقين والمتصدقات، ޞަދަޤާތްދޭ ފިރިހެނުންނާ ޞަދަޤާތްދޭ އަންހެނުންނަށް، والصائمين والصائمات، ރޯދަ ހިފާ ފިރިހެނުންނާ ރޯދަ ހިފާ އަންހެނުންނަށް، والحافظين فروجهن والحافظات، އެބައިމީހުންގެ ފަރުޖުތަކަށް ރައްކާތެރިވާ ފިރިހެނުންނާ، އެބައިމީހުންގެ ފަރުޖުތަކަށް ރައްކާތެރިވާ އަންހެނުންނާ، والذاكرين الله كثيرا والذاكرات، ﷲ ތަޢާލާ ގިނަ ގިނައިން ޛިކުރުކޮށް އުޅޭ ފިރިހެނުންނާ، ﷲ ތަޢާލާ ގިނަ ގިނައިން ޛިކުރުކޮށް އުޅޭ އަންހެނުންނަށް، أعد لهم مغفرة وأجرا عظيما، އެ އެންމެންނަށްޓަކާ ބޮޑުވެގެންވާ ފާފަ ފުއްސެވުމަކާ މަތިވެރި ދަރުމަ ތައްޔާރު ކުރެއްވިއޭ. އެހެންވީމާ، ސުވަރުގޭގަ ވާ ނިޢުމަތްތަކަކީ އަދި ސުވަރުގެއަކީ ﷲ ތަޢާލާގެ ޞާލިޙު އަޅުތަކުންނަށްޓަކާ ކަނޑައަޅުއްވާ ނިޢުމަތްތަކެއް. އެ ނިޢުމަތްތަކުގަ އަންހެނުންނާ ފިރިހެނުން ތަފާތު ކުރައްވާފައެއް ނުވޭ. މުއުމިނު ފިރިހެނުންނާ އަދި މުއުމިނު އަންހެނުންނަށްވެސް ދެންމެ އިސްވެ ބަޔާންކުރި އާޔަތުގަވާ ފަދައިން ހެޔޮ ޖަޒާ އާޚިރަތުގަ ވަނީ ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފަ. ކަން މިހެން އޮތްނަމަވެސް، މިއަދު ދުނިޔޭގަ އެންމެ ބޮޑަށް ފެތުރެމުންދާ އެއް ވަބާޔަކީ ފެމިނިސްޓުންގެ ވަބާ. އަންހެނުންގެ ހައްގުތަކުގެ ނަމުގަ ވަކާލާތު ކުރަމުންދާ ބައެއްގެ ވަބާ. މިކަމުގެ ސަބަބުން މުސްލިމުންނަށް ވެސް އެމީހުންގެ ހައްގުތައް އޮޅިގެން ދޭ އެބަ. ނިކަން ބައްލަވާ، ކީރިތި ޤުރްއާނުގަ ނިސާ ސޫރަތޭ ކިޔޭ ސޫރަތެއް، އަންހެނުންގެ ސޫރަތުގެ ނަމުން، އައްނިސާއަކީ އަންހެން ކަނބަލުން ނަމެއް ސޫރަތު ނަންދެވިގެންވޭ. މަރިޔަމް ސޫރަތުގެ ނަމުން ނަންދެވިގެންވޭ. މަރިޔަމް އެއީ ޢީސާ ޢަލައިހިއްސަލާމްގެ މައިކަމަނާ. އެހެންވީމަ، އަންހެނުންނަށް ބޭއިންސާފް ނުކުރައްވާ ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް. ﷲ ތަޢާލާއަކީ ފުރިހަމަ ޢަދުލު ޤާއިމް ކުރައްވާ، އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ، ޙިސާބު ބެލެވުމުގަ ފުރިހަމަވެގެން ކުރައްވާ އިލާހު. ސުވަރުގޭގެ ނިޢުމަތްތަކު ތެރޭގަ ޛިކުރެއް ކުރެވާ ކަންކަމަށް ވިސްނާލާއިރުގަ، ދެޖިންސު ޝާމިލްވާ ގޮތަށް ދެޖިންސު ވެސް އެތަނަށް ޝައުގުވެރިވާ ފަދަ ގަނޑުވަރުތަކާ، ފެންކޯރުތަކާ، އެތާގަވާ ރަލުގެ ކޯރާ، އެތާގަވާ ކިރުގެ ކޯރާ، މާމުއިގެ ކޯރާ، މި ހުރިހާ ކަމަކީ ދެޖިންސަށް ޝާމިލްވާ ގޮތަށް ބަޔާން ކުރައްވާ ކަންކަން. އަދި ހަމަ ރަނގަޅު ފިރިހެނުންނަށް އެބައިމީހުންގެ ހިތް އެދެނިވި އަނބިންތަކެއް، ޙޫރުލްޢީނުންތަކެއް ލައްވާފަވާ ކަމަށް ވަނީ ވަޙީ ކުރައްވާފަ. ހަމަ އެފަދައިން އަންހެނުން ޝައުގުވެރިވާ ފަދަ ނިޢުމަތްތައްވެސް ސުވަރުގޭގަ ވާކަން ވަނީ ބަޔާން ކުރައްވާފަ. ނިކަން އަޑުއައްސަވާ، ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، أولئك لهم جنات عدن تجري من تحتها الأنهار. އެބައިމީހުންނަށްޓަކާ ވަނީ އެތާގެ ދަށުން ފެން އާރުތައް ހިނގަ ހިނގާ ހުންނަ ޢަދުނޭ ކިޔުނު ސުވަރުގެތަކެއް. يحلون فيها من أساور من ذهب ويلبسون ثيابا خضرا من سندس وإستبرق متكئين فيها على الأرائك نعم الثواب وحسنت مرتفقا. ކޮންކަމެއްތޯ އެތާގަ މިވަނީ؟ އެއުރެންނަށް ވަނީ އެތާނގަ ރަނުގެ އުޅާތަކާ ގަހަނާތަކެއް، އަދި ފެހިކުލައިގެ ސުންދުސާ އިސްތަބްރަޤުގެ ފޭރާމެއް. އިސްތަބްރަޤާ ސުންދުސަކީ ސިލްކު ފަށުވި ފޭރާމުގެ ތެރެއިން ބޯ އަދި ތުނި ފޭރާން، އޭގެ އެކި ބާވަތްތައް. އަދި އެތާނގަ އެއުރެންނަށް ދާންތަކެއްގެ މަތީގަ ލެއްވިގެންވާ ހާލު، އެތާނގެ ސަވާބަކީ އެންމެ މަތިވެރި މޮޅުވެގެންވާ، އެންމެ ހެޔޮވެގެންވާ ސަވާބެއް. އެއުރެން އެތާނގަ ދާއިމަށް ދެމިތިބެނިވި ގޮތުގައި. ލޮބުވެތި އަޚުން، މިއާޔަތުގަ މި ބަޔާން ކުރައްވާ ގަހަނާތައް، ރަނުގެ ގަހަނާތައް، يحلون فيها من أساور من ذهب. އެބައިމީހުންނަށް ރަނުގެ އުޅާތަކަކުން ގަހަނާ އެޅުއްވޭނެ. ސުވަރުގޭގަ ރަނުގެ ގަހަނާ ފިރިހެނުން އަންހެނުންނަށް ވެސް ލިބޭނެ. އެކަމަކު، މި ދުނިޔޭގަ އަޅުގަނޑުމެން އެބަ ފެނޭ އަންހެންވެރިން ގަހަނާޔަށާ ރީތިކުރުމަށް ލޯބިކުރާ މިންވަރު. އެހެންވީމަ، ސުވަރުގޭގަ ވާ މި ނިޢުމަތްތަކީ މީ މި ދުނިޔޭގަ އަންހެނުން އެކަންކަމަށް ލޯބިކުރާ ކަންކަން. ފަށުވި ފޭރާމުގެ ތެރެއިން ސުންދުސާ އިސްތަބްރަޤް އެއީ ހަމަ މި ދުނިޔޭގަ ވެސް މީސްތަކުން އެ ފޭރާން، ފަށުވި ފޭރާމަށް އަދި އެނޫން ވެސް އެކި ވައްތަރުގެ ފޭރާމަށް އެ ކަނބަލުން ލޯބިކުރޭ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إن الله يدخل الذين آمنوا وعملوا الصالحات، ﷲ ތަޢާލާ އީމާންވެ ޞާލިޙު ޢަމަލު ކުޅަ މީހުން ވައްދަވާނެތޭ، جنات تجري من تحتها الأنهار، އެތަނެއްގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތަކަށް، يحلون فيها من أساور من ذهب ولؤلؤا، އަދި އެބައިމީހުންނަށް ގަހަނާތަކެއްގެ ގޮތުގަ ރަނުގެ އުޅާތަކާ މުތީގެ ގަހަނާތައް ވޭ، ولباسهم فيها حرير، އަދި އެބައިމީހުންގެ ލިބާސަކީ އެތާގަ ފަށުވި ފޭރާމުގެ ލިބާސްތަކެކޭ. އެހެންވީމަ ކުރިންވެސް ދެންނެވި ފަދައިން ލޮބުވެތި އަޚުން، އަދި ލޮބުވެތި އުޚްތުން، ސުވަރުގެއަކީ މި ދުނިޔޭގެ ކަންތައްތަކާ، މި ދުނިޔޭގެ އުސޫލާ ޚިލާފަށް ހިނގާ ކަންތައްތައް. އެއާ އެކުގަވެސް، ސުވަރުގޭގަ ފިރިހެންތަކުންނަށްޓަކާ ޞާލިޙު އަނބިންތަކެއް، ހެޔޮވެގެންވާ ޙޫރުލްޢީނުންތަކެއް ލައްވާފަ ވިއެއްކަމަކު، އަންހެން ކަނބަލުންނަށް މި ދުނިޔޭގަ ޞާލިޙު ޢަމަލުކުޅަ އަންހެން ކަނބަލުންނަށް ވެސް ވަނީ އެކަނބަލުން ޝައުގުވެރިވާ ފަދަ، އެކަނބަލުން ހިތްޖެހޭ ފަދަ ނިޢުމަތްތަކެއް ކަނޑައަޅުއްވާފަ. އަޅުގަނޑުމެންނަށް އޮޅިފާ ނުވާނެ ފަދައިން ދުނިޔޭގަ، މިއަދުވެސް ދުނިޔޭގަ އެންމެ ތަރައްގީއަށް ދަޢުވާކުރާ ހުޅަނގުގެ އަންހެނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ކަންދެއްކުމަށްޓަކާ ތަފާތު ވައްތަރުގެ ފޭރާމާ، ތަފާތު ވައްތަރުގެ ގަހަނާތަކުން ޒީނަތްތެރިވެ، އެބައިމީހުންގެ ނޫސްތަކާ ޚަބަރުތައް ފުރިފާވަނީ މި ވާހަކަތަކުން. އެހެންވީމަ، މި ސުވަރުގެއަކީ ތިމަންނަމެންނަށް ގަބޫލު ކުރެވޭ ފަދަ ނިޢުމަތްތަކެއް އަންހެނުންނަށް ހުރި ތަނެއް ނޫނޭ ބުނާ ވާހަކައަކީ ދޮގު ވާހަކައެއް. ނުވަތަ އެބައިމީހުން މި އާޔަތްތަކާ މި ބަސްތައް އަޑުއަހާފައެއް ނުވޭ. މާތްވެގެންވާ އިސްލާމް ދީނަކީ އަންހެނުންގެ ދަރަޖަ މަތިވެރި ކުރައްވާފާ ދީނެއް. އަދި އަންހެނުން ރައްކާތެރި ކުރައްވާ، އަންހެނުންނަކީ އުއްމަތުގެ މުހިއްމު ބައެއްކަމުގަ އެކަނބަލުންނަށް ޚާއްޞަވެގެންވާ، ޙައްޤުވެގެންވާ މަގާމް ދެއްވާފަނީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ. އަންހެންވެރިންގެ ލަދުވެތިކަން ނަގާލާ، އެކަނބަލުންގެ ޢިއްފަތްތެރިކަން އެކަނބަލުންގެ ކިބައިން ނިގުޅާގަނެ، އެކަނބަލުންނަކީ ވެސް ފާޙިޝް ހަޑިމުޑުދާރު ޢަމަލުތައް ހިންގާ ބައެއްކަމުގަ ހަދަމުންދަނީ ޣައިރު ދީންތަކުގެ އަހުލުވެރިން. މިއަދު އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ އެބަ ފިރިހެނުންނަށް ޚާއްޞަ ބައެއް ކަންތައްތައް، އޭގެ ތެރޭގަ އިސްކުރު މަރުތެޔޮ ބުރުމާއެއް ވިޔަސް އަދި ވަޑާން ކުރުމާ މި އިމާރާތް ކުރުމުގެ މި ހަތިޔާރާ ބޭނުންކުރާ ސާމާނުތައް އާލާތްތައް އިޝްތިހާރު ކުރިޔަސް ވެސް ފާޙިޝް ވައްތަރަކަށް ހުންނަ އަންހެން ކަނބަލަކު ބޭނުންކޮށްގެން ނޫނީ އެއްޗެއް އިޝްތިހާރު ކުރޭ ކަމުގަ އެމީހުން ނުދެކޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަސްލު ހަގީގަތުގަ ކޮންމެ ބަޔަކަށްވެސް އެބަޔަކު ހިތް ރުހޭނެ ޠާހިރު އަދި އެ ނިޢުމަތްތަކަށް، ދުނިޔޭގެ ނިޢުމަތްތަކަށް އަޅާ ނުކިޔޭނެ ނިޢުމަތްތަކެއް ﷲ ތަޢާލާ ސުވަރުގޭގަ ވަނީ ލައްވާފަ. ނިކަން އަޑުއައްސަވާ. ތިޔަބޭފުޅުން އިއްޔެގަ ދަރުސްގަ އަޑުއައްސަވާނީ ޙޫރުލްޢީނުންގެ ބައެއް ވާހަކަތައް. ކީރިތި ޤުރުއާނުގަ ޙޫރުލްޢީނުންގެ ސިފަތައް ﷲ ތަޢާލާ ސިފަކުރައްވާފައިރުގަ ވަޙީކުރައްވަނީ، حور مقصورات في الخيام، ފޭލިގެތަކުގަ ފަރުދާވެގެންވާ ޙޫރުންނޭ އެބޭކަނބަލުންނަކީ. މަޤްޞޫރާތުންގެ މާނަޔަކީ އެތަނަށް ޚާއްޞަވެގެންވާ ނުވަތަ އެކަނބަލުންގެ ބެލުންތައް ފަހަނައަޅާ ނުދާ ބޭކަނބަލުންނޭ. فبأي آلاء ربكما تكذبان. މީ އައްރަޙްމާން ސޫރަތުގެ އާޔަތެއް. ﷲ ތަޢާލާ ވަޙީކުރަނީ، އޭ ޖިންނީންނާ އިންސީންނޭ، ﷲ ގެ ނިޢުމަތްތަކުގެ ތެރެއިން ތިޔަބައިމީހުން ދޮގު ކުރަނީ ކޮން ނިޢުމަތްތަކެއް ހެއްޔޭ؟ لم يطمثهن إنس قبلهم ولا جان. އެއުރެންގެ ކުރިން އިންސިއަކުވެސް އަދި ޖިންނިއަކުވެސް އެކަނބަލުން ގައިގަ ބީހިފަ ނުވޭ. ޙޫރުލްޢީނުންގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ އެކަނބަލުންގެ ޢިއްފަތްތެރިކަމަށް. އިންސިއަކުވެސް ޖިންނިއަކުވެސް އެއްވެސް މީހަކު އެކަނބަލުން ގައިގަ ބީހިފަ ނުވާ ޠާހިރު ޢިއްފަތްތެރި މުތީއެއް، އިތާއެއްގެ ތެރޭގަ ފޮރުވިފައިވާ ޠާހިރު މުތީއެއް ފަދައިން ވާ ބޭކަނބަލުން އެކަނބަލުންނަކީ. އެހެންވީމަ، ދުނިޔޭގަ ވެސް އަންހެނުންގެ މަގާމަކީ ޢިއްފަތްތެރިކަން، އަންހެނުންގެ ޒީނަތްތެރިކަމަކީ ލަދުވެތިކަން. އެ ލަދުވެތިކަމާ ލަދުޙަޔާތް ކަނޑާލުމަކީ އަންހެނުންގެ ނިކަމެތިކަމާ، އަންހެނުންނަށް ލިބޭ، އަންހެނުންނަށް ކުރެވޭ ބޭއިންސާފަކާ އަނިޔާވެރިކަމެއް. ކީރިތި ޤުރުއާންގަ ﷲ ތަޢާލާ އަންހެން ބޭކަނބަލުން ފަޟީޙަތް ކުރައްވާ އެއްވެސް ބައެއް ވަޙީ ނުކުރައްވާކަން އެނގިގެންދާ އެއް ޙާދިސާޔަކީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޙާދިސާ. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އެ ވާހަކަ ކީރިތި ޤުރުއާންގެ އެއް ސޫރަތުގަ އެއްކޮޅުން އަނެއްކޮޅަށް ﷲ ތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޙާދިސާގަ އެކަލޭގެފާނު އެ ހުންނެވި ގެކޮޅުގެ އަންހެނުން، އެ ކަނބުލޭގެ އެކަލޭގެފާނަށް ފާޙިޝް ޢަމަލުތަކަށް ދަޢުވަތު ދެމުން ދިޔަ ވާހަކަ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއިރުގަ، އެ އަންހެނާއަކީ ކާކުކަން ނުވަތަ އެ އަންހެނާ ފަޟީޙަތް ކުރެއްވުމެއް، އެ އަންހެނާގެ އަގު، އެ އަންހެނާގެ ޤަދަރު ކުޑަވާނެ އެއްވެސް ބައެއް ވަޙީ ނުކުރައްވާ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وراودته التي هو في بيتها عن نفسه وغلقت الأبواب وقالت هيت لك قال معاذ الله. އަދި އެކަލޭގެފާނު އެކަނބުލޭގެ ގޭގާ ހުންނެވި ކަނބުލޭގެ އެކަލޭގެފާނުގެ އަރިހުން ނުބައިކަމަށް އެދި ދޮރުތައް ބަންދުކޮށް، ޔޫސުފްގެފާނު އެކަނބުލޭގެ ދެންނެވިއޭ، ހައިތަ ލަކަ، ކަލޭގެފާނު ތިމަންނާގެ ގާތަށް ވަޑައިގަންނަވާށޭ. އެހިނދު ޔޫސުފްގެފާނު ވިދާޅުވި، މަޢާޛަ ﷲ، ﷲގެ ޙަޟްރަތުން ތިމަންކަލޭފާނު ރައްކާތެރިކަމަށް އެދެމޭ. ނިކަން ވިސްނާވަޑައިގަންނަވާ، އެ ކަނބުލޭގެ ވާހަކަ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއިރު ބަޔާން ކުރައްވަނީ، وراودته التي هو في بيتها عن نفسه. އެކަލޭގެފާނު އެގޭގާ ހުރި ގޭގެ އަންހެން ކަނބުލޭގެ އެކަލޭގެފާނު އޭނާގެ ނަފްސަށް އެދުންވެރިވިއޭ. ބޭނުންވި. އެކަމަކު އެއީ ކާކުކަން، ކޮން އަންހެނެއްކަން ފަޟީޙަތް ކުރެއްވުމެއް، އޭނާގެ ވާހަކަ އޭނާގެ ސިފަތަކާއެކު ބަޔާން ކުރުމެއް ނެތި، އޭނާއަށް ބޭނުންވާ ރައްކާތެރިކަމާ ސިތުރު ﷲ ތަޢާލާ ދެއްވި. ނަމަވެސް ހަމަ އެ ސޫރަތުގަ ބަޔާން ކުރައްވަނީ ރަށުގެ އަންހެނުން އެ ރަށުގެ ތެރޭގަ އެ ވާހަކަ، އެ ޚަބަރު ފެތުރުނު ހިނދުގަ އެމީހުން ކަންކުރި ގޮތަށް އެމީހުން ދެއްކި ވާހަކަ، އެމީހުންގެ ވާހަކަ ޙިކާޔަތު ކުރައްވަމުން އަންގަވަމުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وقال نسوة في المدينة امرأة العزيز تراود فتاها عن نفسه قد شغفها حبا إنا لنراها في ضلال مبين. މިކަންތަކުގެ ޚަބަރު ފެތުރިގެން ދިޔަ ހިނދު ރަށު ތެރޭގެ އަންހެނުންގެ ބަޔަކު ބުންޏޭ، ޢަޒީޒުގެ އަންހެނުން އެ ކަނބުލޭގެ އަޅު ކުއްޖާ ކިބައިން ނުބައި ކަންތައްތަކަށް އެދެނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން އެ ކަނބުލޭގެ ހިތްވަނީ އެ ކުއްޖާގެ ލޯބިން ފުރިފައި. ހަމަކަށަވަރުން އެ ކަނބުލޭގެ ވާކަން ކަށަވަރީ ތިމަންމެން ދެކޭ ގޮތުގަ ބަޔާންވެފައިވާ މަގުފުރެދުމަކުން. އެހެންވީމަ، ރަށުތެރޭގަ އަންހެންތަކުން ޢަޒީޒުގެ އަންހެނުންގެ ވާހަކަ ދެއްކިއިރުގަ އެމީހުން ދައްކަމުން ދިޔައީ ޔޫސުފްގެފާނު ހުންނެވި ގޭގެ އަންހެން މީހާ ކަމެއް ކުރަން އުޅުން ވާހަކައެއް ނޫން. އެއީ ކާކު ކަމާ، އޭނާގެ ފިރިމީހާގެ މަގާމާ ލަގަބާ އޭނާ ކުރަން އުޅުން ކަންތަކަށް އޭނާ މަގުފުރެދިގެން ވުމާ މި ހުރިހާ ކަމަކާ އެއްކޮށް ދައްކަމުން ދިޔައީ. އެހެން ޤުރުއާންގަ ވެސް ﷲ ތަޢާލާ އަންހެން ކަނބަލުންގެ ޢިއްފަތްތެރިކަމާއި ރައްކާތެރިކަން ވަނީ ލައްވާފަ. އަދި އާޚިރަތުގައި އަންހެން ކަނބަލުންނަށްޓަކާ ލައްވާފަވާ ނިޢުމަތަކީ، އެކަނބަލުން އެކަމެއް ޛިކުރު ކުރުމަށް ލަދުވެތިވާ ސިފަތަކެއް ނުވަތަ ކަންތައްތަކެއް ކަމުގަ ވާތީވެ، އެ ވާހަކަތައް ﷲ ތަޢާލާ އެފަދައިން ބަޔާން ކުރައްވާފަ ނުވޭ. މިއާ އެކުގަ ވެސް މިހުރިހާ ވާހަކައެއް މީހުން އައުމާ އެކުގަ ވެސް ބައެއް މީހުން ބުނާނެ، އިސްލާމް ދީނަށް ބަދުބަސް ބުނެ ދެރަކޮށްލަން ބުނާ ބައެއްގެ ގޮތުގަ ބުނާނެ، ސުވަރުގެ ސިފަކުރަނީ ބަނގުރަލާ އަންހެނުން އެތާގަ ލިބޭ ތަނެއްގެ ގޮތުގަ. އެމީހުންގެ ބަހުން ނަމަ ކަސްބީ އަންހެނުންނާ ބަނގުރަލެއް. އެކަމް ލޮބުވެތި އަޚުން އަދި ލޮބުވެތި އުޚްތުން، މީގެ ކުރީގަ ސުވަރުގޭގެ ކޯރުތަކުގެ ވާހަކަ ނަންގަނެވުނުއިރުގަ ވެސް ތިބޭފުޅުން އެނގިއްޖެ. ސުވަރުގޭގަ ﷲ ތަޢާލާ ލައްވާފަވާ ޚަމުރުގެ ކޯރަކީ ދުނިޔޭގަ ލައްވާފަވާ މި ޚަމުރާ ތަފާތު ޚަމުރެއް. ސުވަރުގޭގަވާ ރަލަކީ އެއީ ބަނގު އެއްޗެއް ނޫން. ބަނގު ރަލެއް ނޫން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، لا يصدعون عنها ولا ينزفون. އޭގެ ސަބަބުން، އެ ރާ ބުއިމުގެ ސަބަބުން އެއުރެން ބޯ އެނބުރުމެއް، ބޮލުގަ ރިހުމެއް އަދި މަސްތުވުމެއްވެސް ނުވޭ. އެ ދުނިޔޭގަ މިވާ ބަނގުރަލުގެ އެ އިންސާނާއަށް ގެއްލުންދެނިވި އެއްވެސް ސިފައެއް، އެ ބޯ މީހާގެ ވިހަވުން، އެ ބޯ މީހާގެ ސިކުނޑިއަށް ގެއްލުންވުން، މި ދުނިޔޭގެ ބަނގުރަލުން ކުރިމަ މީގެ އެއްވެސް ކަމެއް ނުވޭ. އަދި އެ ސުވަރުގޭގަ ލައްވާފަވާ އަންހެން ކަނބަލުންނަކީ ޢިއްފަތްތެރި، ކުރިން ދެންނެވި ފަދައިން އިތާއެއްގަވާ މުތްތަކެއް ފަދައިން ފޮރުވިފައިވާ ރައްކާތެރިކުރެފަ ކަނބަލުންތަކެއް. ނައިޓް ކްލަބެއްގަ އުޅޭ އިއްފަތް ނީލަން ކިޔެވެމުންދާ ނަޖިސް ނުޠާހިރު އަންހެނުންތަކެއްގެ ސިފައެއްގަ ދުވަހަކުވެސް ސިފަ ނުކުރެވޭނެ. މިއާ އެކުގަ ނިކަން ވިސްނާ ވަޑައިގަންނަވާ ޙޫރުލްޢީނުގެ ސިފަތައް ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ. އެ އިލާހު ވަޙީ ކުރައްވަނީ، وكواعب أترابا. އަދި އެއް ފުރައިގަވާ ޒުވާން އަންހެން ކަނބަލުންތަކެއް އެތާގަވޭ. މިތާގަ ކަވާޢިބަކީ އެއީ މޭތައް އުފުލިގެންވާ. މި ދުނިޔޭގަ އަންހެން ކަނބަލުންނަށް ކުރިމަތިވާ އުމުރުން ދުވަސްވުމުން އެކަން ގެއްލިގެން ގޮސް އެ ހަށިގަނޑުގެ ހަންގަނޑު ދޫވެ، ގުނަވަންތައް ނިއްކުރި ލޯމައްޗަށް ވެއްޓި، ކޯތާފަތް އެލި މިހުރިހާ ކަމެއް މެދުވެރިވާ ފަދައިން އެކަންކަން ނުހުންނާނެ. وكواعب أترابا، މޭތައް އުފުލިގެން ވާ އެބަހީ އުމުރުން ޒުވާން އަންހެން ކަނބަލުންތަކެއް. އެހެން އާޔަތެއްގަ ވަޙީކުރަނީ، إنا أنشأناهن إنشاء، ހަމަކަށަވަރުން އަލުން އާ އުފެއްދެވުމަކުން ތިމަންރަސްކަލާނގެ އެކަނބަލުން އެބަހީ ސުވަރުގޭގެ އަންހެނުން އުފައްދަވާނެ. فجعلناهن أبكارا، ފަހެ ބިކުރުވެރި ބައެއްކަމުގަ ތިމަންރަސްކަލާނގެ އެކަނބަލުން ލެއްވީމޭ. عربا أترابا، ފިރިންދެކެ ލޯބިވާ އެއްފުރައެއްގެ އެއް އުމުރެއްގަވާ ބައެއްކަމުގަ އެކަނބަލުން ލެއްވީމޭ. ސުވަރުގޭގެ މި ނިޢުމަތްތަކަކީ ދުނިޔޭގަ މީސްތަކުން މި އެދޭ ކަންތައްތަކާ އަދި އެއަށްވުރެވެސް އެކަންކަމުގެ ފުރިހަމަކަން ސިކުނޑިއަށް ނުގަނެވޭވަރު މަތިވެރި ނިޢުމަތްތަކެއް. ނިކަން ވިސްނާލާ، ދުނިޔޭގަ އަންހެންވެރިން އަބަދުވެސް އެދެނީ، އަދި ފިރިހެންތަކުންގެ ތެރޭގަސް މިކަމަށް އެދޭ މީހުން އެބަތިބި ޒީނަތްތެރިކަމާ، އެބައިމީހުންގެ އުމުރުން ހަގުކަމާ، މުސްކުޅި ނުވެ ތިބުމާ މިކަންކަން. މީ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތައް. ދުނިޔޭގަ މިކަންކަން ކިތަންމެ ބޭހެއް އުނގުޅިޔަސް، ކިތަންމެ ސަރޖަރީއެއް ކުރިޔަސް މިކަމުން އަރައެއް ނުގަނޭނެ، މުސްކުޅިވާނެ. އަދި މަރު އެއީ އެއްވެސް މީހަކަށް އެކަމުން ފިލާ ދެވޭނެ ކަންކަމެއް ނޫން. އެހެންވީމާ، އިސްލާމް ދީނަށް ބަދުބަސް ބުނާ މީހުން ޙޫރުލްޢީނުންނޭ ނުވަތަ ސުވަރުގޭގެ ސިފަތަކޭ ކިޔަން ދައްކާ ވާހަކަތަކީ ދޮގު ވާހަކައެއްކަން މީގެން ވެސް އެނގިގެން ދަނީ. އެހެނީ، ދުނިޔޭގަ މޭމަތި ބޮޑުކުރުމުގެ އޮޕަރޭޝަން ކުރުމާ، މޫނުމަތި ރީތިކުރުމާ، ތުންފަތް ރީތިކުރުމާ، ބުމަ ރީތިކުރުމާ، މިހެން ގޮސް އެތައް ބައިވަރު ޒާތްޒާތުގެ ޕްލާސްޓިކް ސަރޖަރީތައް އެބަ ހެދޭ. ދުނިޔޭގެ އެންމެ ގިނަ މީހުން ކޮށްއުޅޭ ކަންކަމަކީ މި ބާވަތުގެ އޮޕަރޭޝަންތައް. ހުޅަނގުގެ މީސްތަކުންގެ ތެރެއިން އެތައް މިލިއަން ބަޔަކު އަހަރަކު މި އޮޕަރޭޝަން ކުރޭ. އަދި ފައިސާގެ ތަނަވަސްކަން ހުރި ނަމަ، ހުޅަނގުގަ މިއޮއްފަދަ އޮޕަރޭޝަންތައް ނުކުރާ އެއްވެސް މީހަކު ނޫންނާނެ ދެންނެވުމަކީ ބޭއިންސާފަކަށް ނުވާނެ، ދޮގަކަށް ނުވާނެ. ހަމަ އެއާއެކު ދޮންވާ ބޭސް އުނގުޅުމާ، އިސްތަށި ފަންކުރުމާ، ހަންގަނޑު ބާރުކުރުމާ، މިކަންކަމަކީ އަންހެންވެރިންގެ ތެރޭގަ މިއަދުވެސް ތައާރަފް އެބައިމީހުން އެދޭ އެކަންކަމަށް ލޯބިކުރާ ކަންކަން. އެ ހުރިހާ ކަންކަމަކަށްވުރެ މަތިވެރިކަމާ ފުރިހަމަކަން ދެއްވިގެންވާ އަންހެން ކަނބަލުންތަކެއްވޭ. އަދި މިއާއެކު ދުނިޔޭގަ ޞާލިޙް ހެޔޮ ޢަމަލުކުޅަ އަންހެން ކަނބަލުން ސުވަރުގެ ވެއްދެވޭ ހިނދުގަ އެ ޙޫރުލްޢީނުންނަށްވުރެ މަތިވެރިވެގެން ވޭ. އެހެނީ ޙޫރުލްޢީނުންނަކީ ދުނިޔޭގެ ފިރިހެނުންގެ ތެރެއިން ޞާލިޙުންނަށް ދެއްވި ނިޢުމަތެއް ކަމުގަ ވާ ހިނދުގަ ދުނިޔޭގަ ﷲ ތަޢާލާ ކިޔަމަން ގަތުމުގެ ސަބަބުން އެ ނިޢުމަތުގެ ގޮވައްޗަށް ވަންނަ އަންހެން ކަނބަލުންނަކީ އެ ޙޫރުލްޢީނުންގެ ސާހިބާއިން ކަމުގަ ވެގެން ދާނެ. އެހެންވީމާ، އެއްވެސް ފަރާތަކަށް ނިކަމެތިވުމެއް ސުވަރުގޭގަ ނުވޭ. ހަމަ މިއާއެކު ﷲ ތަޢާލާ ސުވަރުގެ ވަޙީ ސިފަކުރައްވަނީ، އެތަނަކީ އެއްވެސް ހަސަދަވެރިކަމެއް ނުވާ ތަނެއްގެ ގޮތުގަ. ދުނިޔޭގަ މިއަދުވެސް އޮންނަ އެންމެ ބޮޑު މުޞީބާތަކީ، ޚާއްޞަކޮށް އަންހެންވެރިން ތެރޭގަ، އާއްމުކޮށް އަންހެނުންނާ ފިރިހެނުންގެ ތެރޭގަ އޮތް އެންމެ ބޮޑު ކަމަކީ، ބުނީ ބުނީއޭ ކިޔުން، އޭނަ ބުނީ، މީނަ ބުނީ، ހަސަދަވެރިކަން، ދޭތެރެ ޖެއްސުން، ފިތުނަ އުފެއްދުން، އެކަކު ލާ ފޭރާމެއް ފޮއްޗެއް އަނެކަކު އެ ހެދުން އޭގެން ފޮތިން ފޭރާން ލާން ބޭނުން ނުވާވަރަށް ހަސަދަވެރިކަން މި އޮންނަނީ. އެހެންވީމަ، މި ސުވަރުގޭގެ ކަންތައްތައް ހުރީ މިއާ ޚިލާފަށް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إن المتقين في جنات وعيون، މުއްތަޤޫން، ތަޤްވާވެރިން ވަނީ އެތައް ސުވަރުގެތަކާ ފެންކޯރުތަކުގައި، ادخلوها بسلام آمنين، އެބައިމީހުންނަށް ބުނެވޭނެ ތިޔަބައިމީހުން ސަލާމަތްކަމާ އަމާންކަން ލިބިގެންވާ ޙާލު ސުވަރުގެތަކަށް ވަންނާށޭ. ونزعنا ما في صدورهم من غل إخوانا على سرر متقابلين. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ހިތްތަކުގަވާ ހަސަދަވެރިކަން ވަކިކުރައްވާ، ދާންތަކެއްގެ މަތީގަ އެކަކު އަނެކަކު ކުރިމަތިލައިގެން ތިބޭ އަޚުންތަކެއްގެ ގޮތުގަ ލެއްވީމޭ. އެހެންވީމަ އެ ސުވަރުގެތަކަށް ނުވަދެވޭނެ ހަސަދަވެރިކަމެއް، ކިބުރުވެރިކަމުގެ ރެވި އޮއްޓަރެއްގެ މިންވަރުވެސް އެމީހެއްގެ ހިތުގަ މީހަކަށް. ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެ ވެއްދެވުމުގެ ކުރީގަ އަލް ޤަންޠަރާއޭ ކިޔުނު މަޙައްލެއްގަ އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ދުނިޔެމަތީގަ ހިފަންޖެހޭ ބަދަލު ނުވަތަ ޤިޞާޞް ހިއްޕަވާނެ ކަމުގަ ރިވާވެގެންވޭ. އަދި އެއަށްފަހުގަ އެބައިމީހުންގެ ހިތްތައް ސާފުކުރު، ޠާހިރު ކުރުމަށްފަހުގަ ސުވަރުގެ ވައްދަވާނެ. އެއަށްފަހުގަ ސުވަރުގޭގެ އެންމެ މަތީ ނިޢުމަތްތަކާ އޭގެ އެތައް ދަރަޖައެއް، 100 ދަރަޖައަކަށް ސުވަރުގޭގެ ނިޢުމަތްތައް، ސުވަރުގޭގެ ލެވެލްތައް ބެހިގެންދާ ހިނދުގަ އޭގެ ކޮންމެ ދެ ދަރަޖައެއްގެ ދެމެދުގަ އުޑާ ބިމުގެ ތަނަވަސްކަން ހުރި ސުވަރުގޭގެ ވާހަކަ ދައްކަމުން މިދަނީ. ނަމަވެސް، އެ ދުވަހުން އެއްވެސް މީހަކު ހިތާމަވުމެއް ކުރުމެއް، އެ ދުވަހުން އެއްވެސް މީހަކަށް ހިތާމައެއް ލިބުމަށް އޭނަޔަށް ނުލިބޭ ނިޢުމަތްތަކެއް ހަނދާންވެ، އަނެއްބައި މީހުންނަށް ލިބުނު ނިޢުމަތްތަކަށް ހަސަދަވެރިވުމެއް ނުވޭ. ތިޔަ ބޭފުޅުން އަޑުއައްސަވާނެ ސުވަރުގެއަށް އެންމެ ފަހުން ވެއްދެވޭ މީހާގެ ވާހަކަ. އެމީހާގެ ވާހަކަ ވަރަށް ދިގުކޮށް ޙަދީޘްފުޅުތަކުގަ، ޞައްޙަ ޙަދީޘްތަކުގަ އާދެ. އެފަދަ ޙަދީޘްތަކުގަ ތެރެއިން ޙަދީޘެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ އޭނާޔަށް، إن لك مثل الدنيا وعشرة أمثالها. ހަމަ ކަށަވަރުން ތިބާޔަށް ދުނިޔެޔާ އަދި ދުނިޔޭގެ 10 ގުނަ ތިބާޔަށް ދެއްވާނެ. އެހިނދު އޭނާ ﷲ ތަޢާލާއަށް ދަންނަވާނެ، أتضحك بي وأنت الملك؟ أو أتسخر بي أو أتضحك بي وأنت الملك؟ އިބަ އިލާހަކީ އަލް މަލިކް ނުވަތަ ވެރި ރަސްކަލާނގެ ކަމުގަ ވީ ހިނދު ތިމަން އަޅާޔަށް އިބަ އިލާހު އިސްތިހްޒާ ކުރައްވާ ފުރައްސާރަ ކުރައްވަނީތޯއޭ؟ އެއީ ފުރައްސާރައެއް ނޫން އެއްގޮތަކަށްވެސް. މި ވާހަކަ ދަންނަވަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިނިވަރުނަ ކުރެއްވި، ކުރެއްވުމުން ގޮސް އެކަލޭގެފާނުގެ ކޮލު ދަތްތައް ފެންނަ ބޮޑަށް އެކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވި ކަމުގަ ވޭ. އެހެނީ، އެންމެ ފަހުން ސުވަރުގެ ވެއްދެވޭ މީހަކަށް ދުނިޔޭގެ ރަސްކަލަކަށް ލިބޭ ނިޢުމަތްތަކާ އޭނާގެ ވެރިކަމުގެ 10 ގުނަ، އަދި އޭގެ އެތައް ގުނައެއްގެ ގުނަތައް ދެއްވާނެ ކަމުގަ ވޭ. އެހެންވީމަ، ދުނިޔޭގަ އޭނާއަށް ލިބުނީ މިވެނި އެއްޗެކޭ، ތިމަންނައަށް މިވެނި އެއްޗެއް ނުލިބޭ، އޭނާގެ އަނބިމީހާ މިވެނި އެއްޗެއް ގަނެފިޔޭ، ތިމަންނައަކަށް މިވެނި އެއްޗެއް ނުލިބޭ. މި ދުނިޔޭގަ މިއޮތް އަރާރުމާ، ފިތުނަޔާ، ދެބަސްވުމާ، ދޭތެރެ ޖެއްސުމާ، މިކަންކަން ނެތިގެންދާނެ. އަދި ހަސަދަވެރިކަމާ، އެކަކަށް ލިބުނު އަނެކަކަށް ނުލިބޭ ކިޔުން ނެތިގެން، އެއްކޮށް ހަނދާން ނެތިގެން ދާނެ. ދުނިޔެއާ ދުނިޔޭގެ 10 ގުނައިގެ މިސާލުން އިތުރުކޮށްދެއްވާ، ސުވަރުގޭގެ އެންމެ ފަހުން ވެއްދޭ އެންމެ މަދު ނިޢުމަތް ލިބޭ މީހާއަށްވެސް. އަދި ތިޔަ ބޭފުޅުން ދެނެވަޑައިގަންނަވަންތޯ ސުވަރުގޭގަ ލިބޭ އެންމެ މަތިވެރި ނިޢުމަތަކީ ކޮބާތޯ؟ ހަމަ ގައިމުވެސް މި ނިޢުމަތަކީ އަންހެނުންނާ ފިރިހެނުން ތަފާތު ކުރެއްވުމެއް ނުވާ ނިޢުމަތެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله عز وجل يقول لأهل الجنة يا أهل الجنة. ﷲ ޢައްޒަ ވަޖައްލަ ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެ ވައްދާ ނިމުމަށްފަހުގަ ވަޙީ ކުރައްވާނެ، އޭ ސުވަރުގެ ވަންތަވެރިންނޭވެ. އެހިނދު އެބޭކަލުން ދަންނަވާނެ، لبيك ربنا وسعديك. އޭ އަޅަމެންގެ ރައްބޭ، އަޅަމެން ޙާޟިރުވެ އިޖާބަ ދީފީމުވެ. والخير بيديك. ހުރިހާ ހެޔޮކަމެއް ވަނީ އިބަ އިލާހުގެ އަތްޕުޅުގައޭ. فيقول، އެހިނދު އެ އިލާހު ވަޙީ ކުރައްވަނީ، هل رضيتم؟ ތިޔަބައިމީހުން ރުހިއްޖާމު ހެއްޔޭ؟ އެހިނދު ސުވަރުގެ ވަންތަވެރިން ދަންނަވާނެ، وما لنا لا نرضى يا ربنا وقد أعطيتنا ما لم تعط أحدا من خلقك. އޭ އަޅަމެންގެ ވެރި ރައްބޭ، އަޅަމެން ނުރުހޭންވީ ކީއްވެގެން ހެއްޔޭ؟ ތިޔަ އިބަ އިލާހުގެ އެއްވެސް ޚަލްޤަކަށް ނުދެއްވާ ފަދަ މަތިވެރި ނިޢުމަތްތައް ތިމަންމެންނަށް ދެއްވައިފީމުއޭ. އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، ألا أعطيكم أفضل من ذلك؟ އެއަށްވުރެ މަތިވެރި ނިޢުމަތެއް ތިޔަބައިމީހުންނަށް ދެއްވަމު ހެއްޔޭ؟ އެހިނދު އެބައިމީހުން ދަންނަވާނެ، أي شيء أفضل من ذلك؟ އެއަށްވުރެ މަތިވެރިގެން ވަނީ ވަކި ދެން ކޮން ނިޢުމަތެއް ހެއްޔޭ؟ އެހިނދު ވަޙީ ކުރައްވާނެ، أحل عليكم رضواني فلا أسخط عليكم بعده أبدا. ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ރުހިވޮޑިގެންފީމުއޭ، ދެން ދުވަހަކުވެސް އެއަށްފަހުގަ އިލާހުގެ ނުރުއްސެވުމެއް ކޯފައެއް އެބައިމީހުންނަކަށް ނުވޭ. މީ ސުވަރުގެ ވަންތަވެރިން ލިބޭ އެންމެ މަތިވެރި ނިޢުމަތްތަކުގެ ތެރެއިން އެއް ނިޢުމަތް. އޭގެ އަނެއް ނިޢުމަތަކީ އެ އިލާހުގެ ވަޖުހުފުޅު، ޒާތުފުޅު، އެ އިލާހުގެ މަތިވެރި ފަރުދާ ކަޝްފު ކުރައްވާ ދެއްކެވުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެން ވަނީ، إذا دخل أهل الجنة الجنة، ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެ ވެއްދެވުމަށްފަހުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، تريدون شيئا أزيدكم، ތިޔަބައިމީހުންނަށް ނިޢުމަތެއް ތިމަން އިލާހު އިތުރުކޮށްދެއްވަން ތިޔަބައިމީހުން އެދިލައްވަމު ހެއްޔޭ؟ އެހިނދު ﷲ ތަޢާލާ އެމީހުން ދަންނަވާނެ، فيقول ألم تبيض وجوهنا؟ އިބަ އިލާހު ތިމަންމެންގެ މޫނު އަލިކޮށް ނުދެއްވަމު ހެއްޔޭ؟ ألم تدخلنا الجنة وتنجينا من النار؟ އިބަ އިލާހު އަޅަމެން ނަރަކައިން ނަޖާކޮށްދެއްވާ ސުވަރުގެ ނުވައްދަވަމު ހެއްޔޭ؟ އެހިނދު فيكشف الحجاب، ﷲ ތަޢާލާގެ އެ ފަރުދާ ކަޝްފު ކުރައްވާނެ. فما أعطوا شيئا أحب إليهم من النظر إلى ربهم. އެހިނދު އެބައިމީހުންގެ ވެރި ރައްބުގެ ޒާތުފުޅަށް ބެލުމަށްވުރެ މަތިވެރި އެހެން ނިޢުމަތެއް އެބައިމީހުންނަށް ނުވާ، އެބައިމީހުން ލޯބިކުރާ އެއްވެސް ނިޢުމަތެއް ނުވޭ އެ ދަނޑިވަޅުގަ. އެހެންވީމާ، ސުވަރުގެއަށް ވެއްދެވޭ މީހުން ސުވަރުގެ ވެއްދެވުމަށްފަހުގަ، އެބައިމީހުންނަށް ދެއްވޭ މަތިވެރި ނިޢުމަތްތައް ދެއްވުމަށްފަހުގަ، ފިރިހެންތަކުންނަށް ދެއްވޭ ޙޫރުލްޢީނުން ދެއްވުމަށްފަހުގަ، އަންހެންވެރިންނަށް ދެއްވޭ ގަހަނާތަކާ އަދި ސުވަރުގޭގެ ބަގީޗާތަކާ އެތާގެ ބާޒާރާ މި ހުރިހާ ތަކެއްޗެއް ދެއްވުމަށްފަހުގަ ވެސް ދެއްވާ އެންމެ މަތިވެރި ނިޢުމަތަކީ، ﷲ ތަޢާލާގެ އެ ނޫރުގެ ޙިޖާބު ކަޝްފު ކުރެއްވުން، އަދި އެ އިލާހުގެ ޒާތުފުޅަށް ބެލުން. އެހިނދު އެބައިމީހުންނަށް ހީކުރެވޭނެ ތިމަންމެންނަށް މިދެއްވުނު އެއްވެސް ނިޢުމަތަކީ މިއާ އަޅާބަލާއިރު އެއްވެސް ކަމެއް ނޫނޭ. އެއަށްވުރެ މަތިވެރިވެގެންވޭ މި ނިޢުމަތްތައް. އެހެންވީމާ، ކާކުތޯ އެދުވަހުން ފިރިހެނުންނަށް މިވެނި އެއްޗެކޭ، އަންހެނުންނަށް މިވެނި އެއްޗެއް ނުލިބޭންވީ ކީއްވެންތޯ މި ޝަކުވާ ކުރާނީ ކާކުތޯ؟ އެހެންވެ ލޮބެތި އަޚުން، މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރުގަ، ކުރިން ވެސް ދެންނެވި ފަދައިން މި ފެމިނިސްޓުންގެ އަންހެނުންގެ ހައްގުތަކަށް ވަކާލާތު ކުރުމުގެ ނަމުގަ ދައްކާ ބުހުތާން ދޮގު ވާހަކަތައް އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ގޮނޑުދޮށްތަކާ ހަމަޔަށް ވަނީ އައިސް. ފެމިނިސްޓުންގެ މި ހައްގުތަކަށް ދައުވާ ކުރާ އާމިނާ ވަދޫދުމެން ފަދަ މީހުން، އެމީހުން އެ ދައުވާ ކުރަމުންދަނީ ތިމަންމެން އިމާމްވެ ހުކުރު ކުރަމޭ، އޭނާގެ ޖަމާއަތުގަ ޙައިޟުވެފައިވާ މީހުން ހިނާ ނުގަނެ ހުކުރު ކުރި ވާހަކަ އެބަހުރި އެމީހުން ފަޚުރުވެރިވާ އަންހެނުންގެ ހައްގަށް ވަކާލާތު ކުރަމޭ ބުނެ ދައްކާފަ. އެހެންވީމަ، އަންހެނުންގެ ހައްގުތަކޭ ބުނެ ވާހަކަ ދައްކަމުންދާއިރުގަ، އަންހެނަކަށް ވިޔަސް، ފިރިހެނަކަށް ވިޔަސް، އިންސިއަކަށް ވިޔަސް، ޖިންނިއަކަށް ވިޔަސް، ﷲ ތަޢާލާ ދެއްވި ޢަދުލު އިންސާފާ، އެ އިލާހުގެ ޙަޟްރަތުގަވާ ނިޢުމަތްތަކާ، އެ އިލާހު ލައްވާފާ ރަޙްމަތަށްވުރެ މަތިވެރި ރަޙްމަތެއް ނުވާނެ. މީ އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ، މީ އަޅުގަނޑުމެންގެ އީމާންކަމަކީ. އެހެންވީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ އާޚިރަތުގަ ސުވަރުގެ ވަންތަވެރިންކަމުގަ ލެއްވުން. އާޚިރަތުގަ الجنة الفردوس الأعلى ލިބޭ ސުވަރުގެ ވަންތަވެރިންކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.